เบิ่งคือว่า โอ้ มันมา ป๊าดโธ่ คุณน้ำดำเจ้าฮะ ล้างไหม ล้างผ้าเด้อ ลำผ้าหรือลำมือคนอันนี้ ล้าง เอาแล้ว ล้างใหม่กว่าสะโมนะ มันสิแซ่บอยู่ มันสิเค็มแล้ว โอ้โห จุ๊บๆ มันเป็นน้ำมือเจ้าได้ขอเบิ่งนี่นะ เออ โอ้ สำนวนมัดให้เลยเด้อ เอามัดเบิ่งดูสามีฮะ เว้าเบิ่งดูฮะ กูเขียนให้ลูกนะว่าจังได เอา อยู่ดีมีแฮง เฮ็ดจังได สมโอ จับสิเงินกัน มัดเบิ่งนี่ เอาให้กว่านี้ ให้กว่านี้ ดีกว่าเขา ดีกว่าเขา ดีเนาะ เออ ขอให้น้องสมโอมาเด้อ นับแต่มื้อนี้เป็นต้นไป อยู่ดีมีแฮง ฟังความพ่อความแม่ ฟังความย่า และฟังความผู้หลักผู้ใหญ่ ครูบาอาจารย์ หาเงินให้เป็นให้เกินเด้อ เฮ้ย แหม เอา ให้สมพรปากลูก สำนวนมัดให้แน่ มัดให้ไผ มัดให้เฮา โอ้ เบิ่งซะเบิ่ง เอา ให้กวดนี้ ให้กวดนี้ ดีกวดเข้ามาเด้อ แม่น้องสมโอเอ้ย อยู่ดีมีแฮง อ่ะ สมโอ มัดไปนวดข้างกล้องบาดนี้ เออ เอา ให้อยู่ดีมีแฮงเด้อ ความเจ็บอย่าให้ได้ ความไข้อย่าให้มี มีแต่สุขภาพร่างกายแข็งแรง แข็งแรงแหละเนาะ สมโอ เออ มีแต่โชคแต่ลาภไหลมาเทมาบาดนี้ เบิ่งลูกเบิ่งหลาน โอ้ย สาธุ เออ อายุมั่นขวัญยืนบาดนี้ เฮงๆ ลูกการให้แม่น้องสมโอก่อนพี่น้องเอ้ย อีก 2-3 มื้อเด้อ เพราะว่าตอนนี้ข้อยกำลังสิขึ้นไปปากซัง โอ้ อีก 2-3 มื้อ นี่แหละ เฮาก็ซักเครื่องซักของเตรียม โดย สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC ป้าดุงเบิดสุขคนเนาะ มื้อนี้ก็ยังอยู่บ้านสาวโมคือเก่าเนาะพี่น้องเอ้ย อาจสิเข้าไปโอ้ไปลมเรื่องเวียกเรื่องงาน ทางแม่น้องส้มโอเพิ่นอยากไปเฮ็ดเนาะ ก็สิให้เพิ่นโทรคุยกับหัวหน้าเลยเนาะ หรือว่าเฒ่าแก่หั้นล่ะเนาะ ที่ว่าอยากได้คนงานไปปลูกหญ้าว่าซั่นเนาะ จั่งใดก็พุ้นละ เข้าไปโอ้ไปลม เดี๋ยวไปลุ้นไปฟังนำกันพี่น้องเอ้ยเนาะ เออ ล้างมีดล้างพร้า โจ้ยังจะยังเรียนหนังสือ เขียนแบบใด เฮ็ดเบิ่งดู เฮ็ดเป็นอยู่บ่ นะ โทรศัพท์ เออ ต่อให้โอ้ เอามีดเงาะ ผ้าเงาะผู้ใด มีดน้อยบ่มีบ่นะ เบิ่งคือว่ามีด โอ้ ป๊าดโธ่ คุณน้ำดำเจ้าฮะ ล้างไหม ล้างผ้าเด้อ ลำผ้าหรือลำมือคนอันนี้ ล้าง เอาแล้ว ล้างใหม่กว่าสะโมนะ มันสิแซ่บอยู่ มันสิเค็มแล้ว โอ้โห จุ๊บๆ มันเป็นน้ำมือเจ้าได้ขอเบิ่งนี่นะ เออ โอ้ เจ้าเอ้ย เออ ลงมา ผายผูกแขน มาผูกแขนให้ลูกแน่ ยังผวาคิดฮอดเลย ตาบะกระเบาะลาวสมโอก็ได้ โอ้ย แบบบ่ปอกเปลือกเลยบ่สมโอ เฮ็ดแบบนี้เลยบ่ โอ้ ระวังเด้อ มันนิ้วมือเจ้าเด้อ โอ้ เฮ็ดแบบนี้เลย ใส่ปลาแดกปรุงบ่ตำนี่ โอ้ ก็แซ่บเท่านั้นแหละปลาแดกปรุง ไผเป็นคนตำปกติ มันก็แล้ว มันก็แล้ว ลาวตำกับเจ้าตำไผอันแซ่บกว่ากัน แซ่บกัน แซ่บนำกัน เออ เนาะ มี หึ บ่มีนี่ บ่มีหยัง มีกระเทียม มีกระเทียม ก็แซ่บเด้อจ้ะ มีกระเทียม ผิดกันหยังมื้อนั้น คือว่าอัน มื้อหนึ่งมะนาวกับอันลุงน้อยมื้อนั้นน่ะ ผิดกันหยังนะ ฮะ ว่าเรื่องเก่ามั้ง ฮะ เว้าเรื่องเก่า เออ มันว่าบ่ได้คืนพ่อเขาเอาไปกิน เว้าเรื่องเก่ามาเล่าแล้วมันผิดกันเนาะ ของแล้วผ่านๆ น่ะ มาเล่า โอ้ย นมกล่องน้อยๆ หนึ่งเขาจับกิน เจ้าเห็นน่ะ จับกินอยู่เฮือนเรานะ เออ ละเมาบ่ ละมือละมา ผู้สาวที่ทำ มาผูกแขนให้ลูก มา สมบูรณ์เอ้ย บูชาแม่ชี เท่าไหร่ 10 พัน พัน จำนวน มัดให้นะ จำนวนมัดให้เลยเด้อ อ้าว มัดเบิ่งดูสามีฮะ เว้าเบิ่งดูฮะ ผูกแขนให้ลูกนะ ว่าจั่งใด เอ้า อยู่ดีมีแฮง เฮ็ดจั่งใด สมบูรณ์ จับผู้หญิงเงินกะ มัดเบิ่งนี่ เอาให้กว่านี้ ให้กว่านี้ ดีกว่าเขา ดีกว่าเขา ดีเนาะ เออ ขวัญนางสมโอมาเด้อ นับแต่มื้อนี้เป็นต้นไป อยู่ดีมีแฮง ฟังความพ่อความแม่ ฟังความย่า และฟังความผู้หลักผู้ใหญ่ ครูบาอาจารย์ สอนให้ได้ฟัง นับแต่มื้อนี้เป็นต้นไป ตั้งใจร่ำใจเรียน สุขภาพก็แข็งแรง เรียนจบไป ให้ได้เป็นเจ้าเป็นนาย บ่ให้เป็นขี้ข้าคนใด เป็นนายคนใด เบิ่งให้แยงพ่อแม่ย่า อยู่ดีมีแฮง บ่ให้เจ็บบ่ให้ไข้ สาธุละแม่ละ สาธุ อ้าว เจ้าได้อย่าบ่ผูกแขนเอาแม่แน่บ่ ผูกแขนให้แม่แน่ ฮะ ไม่ ดีกว่าเขา ดีกว่าเขา ให้กว่านี้ เออ ดีกว่าเขา เออ เอา ขวัญแม่แสงสมัยมาเด้อ ฮะ ให้อยู่ดี แม่แสงสมัยบ่นี่นะ โอ้ แม่แสงเนาะ ชื่อ หาเงินให้เป็นให้เกินเด้อ เฮ้ย แหม นะ ให้สมพรปากลูก จำนวนมัดให้แน่ มัดให้ไผ มัดให้เฮา โอ้ เบิ่งซะเบิ่ง เอา ให้กว่านี้ ให้กว่านี้ ดีกว่าเขามาเด้อ แม่น้องสมเอ้ย อยู่ดีมีแฮง อ่ะ สมโอ มัดไปนวดข้างกล้องบาดนี้ เออ เอา ให้อยู่ดีมีแฮงเด้อ ความเจ็บอย่าให้ได้ ความไข้อย่าให้มี มีแต่สุขภาพร่างกายแข็งแรง แข็งแรงแหละเนาะ สมโอ เออ มีแต่โชคแต่ลาภไหลมาเทมาบาดนี้ เบิ่งลูกเบิ่งหลาน โอ้ย สาธุ เออ อายุมั่นขวัญยืนบาดนี้ เฮงๆ รวยๆ ไปมื้อหน้า ได้อันน่ะหลอดนำ ให้แม่ย่าผูกให้ล่ะ อ่ะ เออ เอา แล้วก็ฮู้แล้วมาผีบ่ได้บอกเราบ่ ข้อยเว้าอยู่ได้นำลาวน่ะ จักได้สมมุติว่าลูก บ่ได้บอกว่าบ่ เออ ก็ย่าแล้ว จังได๋เราสิว่ามีความลับอีหยังกับเรา บ่ เฮาอันนั้น อุตส่าห์มาว่าสิกะเอาให้เราแล้ว ยากสัง เวลาสิเอาไปให้แล้ว เออ เจ้าให้เองก็ได้ เจ้าแวะให้ แม่น จังคือ เนาะ โอ้ สิได้กินอยู่บ่ หมากแตงนี่ก็ได้ จักปานใดปาดปานนั้น กินใส่ปากปานนั้น ว่าออกไปเอามีดแล้วมันยังเอาผ้าดำงำอยู่ก็เลยอย่าแหละ นี่ มาแล้ว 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 บึ้มเลยทางเทิงพุ้น โอ้ เบลอ เบลอ มึงเจ้าเด้อ บ่ได้ยินเสียงติ มาเด้อ มนเด้อ เมือป่าเด้อ เครื่องมันเด้อ ดงมาได้อยู่บ่ ได้ แล้วก็ตัวมึงเที่ยวจะออกไปเรียนเลยเด้อ ไปล่ะ ไปเรียน เออ จังได๋ล่ะคือถาม ไม่ออกไป ประเภทมีบ่เอ่ย พริกก็บ่มี เผ็ดกะเบิดเลยเด้อ บาด ลืม วิ่งไปซื้อบ่บัดนี้ ป้า พุ้นน่ะ ลงมาได้ลูกสาวเจ้าโมย มาเด้อ มาเด้อ เมือป่าเด้อ ซื้อถั่วยังลงมา เออ มี เออ จักลงเนาะ บ่ถอยก้นเพิ่นนี่ แบบเอาหน้าลงโลด ก็เพิ่นลงตัวยังหน่อยคือกัน แต่แม่ โอ้ บ่ปิ้นก้นเนาะ ทูจ้าลูก ทูจ้า ย่าเด้อ จ้า ทูย่านี่เขามีนม นี่ ทูจ้า เอา ทูจ้านำแม่ไป ทูย่าก่อน ทูย่างามๆ แล้ว สนนะ กินบ่ตุ้ยเนี่ย กินบ่ ตำซ้อน สมูก็ได้พอได้แหละ สมูเอ้ย เอาเผ็ดยังบ่มี ไปซื้อบ่ เออ แม่สมูก็ขับรถเป็นนะวะ เป็นอยู่ เออ ใครอยู่ดอกซะ เป็นก็ยังบ่ชิน ยังบ่นั่นนะ มีหมากพริกมันก็กินบ่เป็นแล้ว สาวโมเอ้ย คือจะสิซั่วโตกินบ่หมากพริกยังซะนี่ แจ่วมาแต่อันวัดแต่โดน เออ หมากพริกในต้นเด้ มีน้ำมีในน่ะก็พากันปลูกบาดนี้ พอได้กิน ฉุกเฉินแบบนั้นแหละฮะ บ่มีก็พอได้ เจ้าสิโทรคุยกับลาวเบิ่งบ่ โทรไหม เรื่องเวียกเรื่องงานเนาะ หรือว่าสิเอาเบอร์มาก่อนบ่ แล้วจะโทรคุยกับลาวแล้วแหละ ลาวแนวใดก็ถามลาวเบิ่งว่าไล่คนงานได้บ่ เดี๋ยวจะส่งเสียงมาแล้วนี่ ก็เด้อ หางานหาการให้แม่น้องส้มโอก่อนพี่น้องเอ้ย อีก 2-3 มื้อเด้อ เพราะว่าตอนนี้ข้อยกำลังสิขึ้นไปปากซัน โอ้ อีก 2-3 มื้อ นี่แหละ เฮาก็ซักเครื่องซักของเตรียม โดยเอื้อย อันมื้อใดเอื้อย อันแบบว่าต้องการแบบว่าให้ลาวไปหั้นนะ ให้เอื้อยแชทมาล่วงหน้าเด้อ เพิ่นจะได้เตรียมเสื้อผ้าหน้าแพร เอื้อยอันฮับลาวคนเดียวบ่ อันบ่ต้องการอันน่ะคนงานเพิ่มบ่ ถามเบิ่งเนาะ เทื่อเจ้ามีหมู่ไป โอ้ ไปอยู่ได้บ่แม่ส้มโอ เฮาบ่ได้มีหมู่นะ เฮาบ่ได้เอาหมู่เอาพวกนะ เออ แบบนั้นก็ดี เฮาอยู่คนเดียว เจ้าไปได้ดีติ ได้ เออ เจ้าอย่าตั๋วข้อยได้ ตั๋วหยัง บ่แม่นจะ ตั๋วแล้วเสียหน้า บ่ ข้อยเคยถืกมาหลายเทื่อแล้วเด้ แม่ส้มโอเอ้ย บ่ แต่ว่าได้เป็นเด็กน้อยหั้นแหละเนาะ เขาก็คือว่าเนี่ย เจ้ายังว่าได้ลูกได้เต้าแล้ว แม่น เฮาผ่านมาเบิดแหละ เฮาอยากเฮ็ดเวียก เฮาอยากเฮ็ดอันนั้น ก็จะได้เงินเนาะ บางคนเนาะ FC เพิ่นก็ว่าอยู่ว่าคือบ่ให้แม่น้องส้มโอไปเฮ็ดเวียกเฮ็ดงานอยู่ไทยว่ะ อยากไปอยู่ แต่บ่มีเงินเฮ็ดบัตรเนาะ ว่าแล้ว อันนี้ก็คือต้องมีเงินเฮ็ดบัตรเฮ็ดเบอร์ พ่อแม่พี่น้องเอ้ย ก็แม่น ผู้เขาติดต่อมาหาเฮาได้ เขาอยากได้คนไปเฮ็ดเวียก บ่ เงินเดือนเท่าไหร่ โอ้ ผู้ใดว่าอยากได้ผู้สาวอ่ะ อุ้ย บ่มีดอก บ่มีพัดลมแล้วดอกนะ เบิ่งเด้อ ข้อยสิบอกลาวอีก และกินอยู่นำเจ้าบ่เอื้อย หรือว่าอันน่ะ กินอยู่นำลาวเอง อันนี้ก็เพื่อว่าถามความละเอียดนั่นแหละเนาะ โอ้ย พวกหอมตัวเนาะ ปลาแดกเนาะ จะซื้อมาแต่ไสอันนี้ ว้าว อยากเด้ อยากน้ำมนต์เด้ ใส่มนต์ ใส่ ใส่ พากันกินข้าวเที่ยงได้บัดนี้เนาะ อิหยังอันนี้น่ะ ให้แม่นวลบ่อันนี้ ใส่เอาหยังให้แม่นวลน่ะ สิเมือปะเลยนี่ ฮะ ถ้วยก็ให้เก็บ เก็บมาให้เพิ่มขึ้นเด้ แฮงหลายกว่าเก่า เปิดหาว่าอยู่ เอาว่า ว่า ว่า โอ้ มนจะกินหยัง บ่มี ลวกหมี่บ่มน มีหมี่บ่ อันเด้ มีก็ลวกหมี่ มา ป้าสิไปลวกให้ แซ่บขนาด มันบ่มอง เอาละ ส่งเสียงมาอีกเลย แม่ส้มโอเอ้ย ฮะ ฟังเบิ่งเด้อ ฟังเบิ่งก่อน ฟังเบิ่งลาว เอามา 2-3 มื้อหนึ่งกินนำข้อยก็ได้ กินนำลาว เอาผู้เดียวลาวนั่นแหละ เพราะว่าข้อยมีอันคนงานผู้ชายเขาเจ้าอันนั้นอยู่ อยากให้ลาวมาปลูกหญ้าปลูกหยังซื่อๆนะ โดย เอื้อย โอเค โอเค ขอบใจเอื้อยหลายๆเด้อ เดี๋ยวเฮาสิแนะนำให้เด้อ เรียบร้อย แบบว่ากินอยู่นำลาวเด้อ แม่ส้มโอเนาะ ขอบใจเด้อ ประมาณ 2-3 มื้อแล้วว่ะ ปลูกนำนะ แล้วก็มีผู้ชายเฮ็ดนำแน่แล้วว่ะ จั่งใด๋ส้มโอ ว่าปลูกมันบ่ ปลูกหญ้า ปลูกหญ้า เออ หางานหาการให้ทางแม่น้องส้มโอ ลาวต้องการเจ้าคนเดียวลาวว่า โดย เออ เพราะว่าเห็นเจ้าอันขยันขันแข็งหั้นแหละ ลาวก็เลย บ่เหมาะ โทษ มา โทษ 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 ของแซ่บของโปรดสาวโม จวดสั่นละล่ะ มันก็บ่ล้างครกก่อน มาแม่สนวน เอากิน กิน นั่งกินกับแม่บ่เฮ้ยนะ เด้อ ไคแน่บ่ บัดนี้บ่ได้ฮ้องได้กิ๊กบ่ มนเอ้ย อย่ากินนำแม่เด้อ มันเผ็ดเด้อ กินบ่ เอ้า จะให้ลูกกินบาดนี้ เออ โอ้ เค็ม ลูกเจ้าบ่ได้โง่คือเจ้าเด้อ เอาใส่เกลือก่อน เนาะมน ป้า ตำแตงใส่เกลือนำ เค็มบ่ ใส่ปลาแดกนำ เออ ใส่แต่ปลาแดกก็พอแล้ว เออ ลืม เผ็ดเลย มาเตย มันหยังอีกบาดนี่ โอ้ ถืกฝ่ามือก็ได้ติดถืกแล้ว เห็นอยู่ได้มันแตกเลย แตกกระจายได้แล้วหน้าจอมันเนาะ เพิ่นก็มี เขาเพิ่นบ่ได้ บ่มีเน็ตบะ เติมใส่หน่อยเดียวเอา เป็นสัญญาณไม่ใช่หน่อยนี้ ปล่อยหมด มันเปลือง มีข้าวมีน้ำ มีติ๊บข้าวติ๊บน้ำใส่บาดนี้ คือคนในบาดนี้เนาะ คือคนบ่เร่ร่อนปานใด บาดนี้ค่ะแม่ส้มโอมานี่ มีติ๊บข้าวติ๊บน้ำเอามาแต่ไสอีกสา ไผให้ใหม่อีกเด้ เก็บมา เก็บมา มาซักเอา เออ ได้ซักได้ล้างอยู่ ไผดอกแม่ส้มโอลาวก็สะอาดอยู่เบิ่งนี่ สิไคกว่าสาวโม แต่ว่ามีคนชมอยู่ได๋สาวโมเอ้ย เจ้าก็ได้ เออ มีคนมักเจ้าอยู่ได๋ เพิ่นมาเปรียบเทียบสาวโมกับข่อยว่า ถ้าเลือกข่อยกับสาวโมนี่ เพิ่นเลือกเจ้า เออ เอา เอฟซีว่าจั่งใดเนาะพี่น้องเอ้ย อันนี้ก็คือว่าแหละ ความคิดแตกต่างกัน ซ่างเว้าก็ซ่างว่าพี่น้อง เนาะสาวโม เฮ้ย ปะไว้ลูก ปะไว้ เออ เพิ่นเอามาอ้างบ่ เพิ่นได้เกิบใหม่ เพิ่นว่ามาเปรียบเทียบว่าสาวนวลกับสาวโมนี่ เอาสาวโมดีกว่า เพิ่นว่า ดีร้อยเท่าพันเท่า เพิ่นว่า สาวโมความคิดเห็นนี่ เจ้าว่าแนวใด เจ้าว่าดีต่อเจ้าบ่ บ่ฮู้อะ บ่ฮู้ กำลังใจหลายขึ้น แม่น้อยสาวโมว่าแนวใด คนผู้นี้คิดจั่งซี้อะนะ บ่ฮู้คือกันอันนี้ก็ เพิ่นคิดจั่งใดซิเนาะ เออ เพิ่นคิดแนวใดบ่ฮู้นะนี่ คือยังเบานะ ถามอันน่ะ เออ ระหว่างไหนเจ้าสิเลือก ระหว่างข่อยกับสาวโมเจ้าสิเลือกไผ โอ้ยเนาะ ถ้าเลือกคนขี้ย้านเลยเนี่ย เออ สิได้ตำแตงครั้งเดียวยังเค็มซ้ำหั่น โอ้ย สาวโมนี่ แม่นความ แล้วก็ตำให้กิน นาเตยซ้ำ น้อย มันใกล้นาเตยเนาะ ไปหน่อยหนึ่งก็นาเตยได้แล้วจ้ะ บ่เกลือได้ โอ้ ยังนี่ ข้าวต้มหมู สิพากันไปทางใดมื้อนี้ เอาตีนรถไปขาย เอาตีนรถไปขาย เอา มันหก หัวมันหก เก็บออกมาแล้วแบบเอาไปขายออก ตีนรถ ตีนรถเจ้าบ่ ตีนรถดังนะ เออ เอาไปขายบ่ เก็บอยู่ เก็บไปแล้ว จักเว้า แต่มันบางไปนะ เว้าหยังนั่นนี่ งงแล้วมีรับลมคมในแล้วก็ยินกัน มน มนก็หัวเราะอีก หัวเราะแม่บ่มน โอ้ มา มา โทรศัพท์มา แม่นวลขอนะมา แม่โมมีเงินหลายนะมา แม่นวลจะเอาเมือใช้มา ไว้ ให้บ่ แล้วบ่ให้ซ้ำ มาแล้วกินข้าว เออ สิไปอันขายเครื่องบัดนี่ แม่ ใช้อันตีนรถว่าสิเอาไปขายนะ เด้บ่ ฮะ โอ้ ตีนรถใหญ่บ่ โอ้ สร้างเก็บได้เนาะ เจ้าเก็บอยู่ไสอะนะ สิขายใช้ขายห้านเพิ่นบ่ โอ้ มือสอง เพิ่นสิเอาอยู่บ่สาวโม เอา โอ้ อ้ เพิ่นเฮ็ดหยังอะน่ะ โอ้ เออ แบบว่าเพิ่นนั่นน่ะเฮ็ดอันประกอบแบบว่าถังบ่ โอ้ ถังอันขยะขยิเฮาหั่นใด แบบไปซื้อเบิดน่ะ ยาง แก๊ส อิหยังครบเบิด ขายแบบใดอะนะ อันน่ะโล 500 โล 500 กีบ มันสิได้จักโล สามตีนน่ะ ก็กันแล้วรวมไปนั่นละ แต่เป็นรีไซเคิลนะ เออ ก็สั่งขายให้เลย ป้า ได้เขียนโมงได้ ดึงเบิ่งได้ ต้นโมงกว่า 7 โมงนี่ ฮะ บ่ไป บ่ต้องใส่ไหม โมงบ่ไป อ้าว ใส่ไปเพื่ออีหยัง ใส่คือจมปลักกับอดีต มันบ่มีถ่านบ่ เอ้า แต่ 7 โมงอันนึง แต่โมงอันนึงหาอยู่เท่านี้เนี่ย เออ เนี่ยไปนะมาว่า เอ้า โมงเฮาเหี่ยว่ะ มาจมอยู่ในกระเป๋าหัวโมงหา ยังมีอีกหน่วยหนึ่ง โอ้ยเนาะ มึงคิดว่าแม่สิลวกอ่ะ เอาขึ้นไปลวกนะ ต้มน้ำร้อนบ่ ต้มน้ำร้อน ต้มน้ำร้อนก็มี ใช้ได้บ่ของเจ้ามามื้อนะ ใช้ได้ ใช้ตัวนั้นบ่ เออ เอาไว้ใช้ ตัวนี้ก็ยัง ยังขึ้นเด้อ เอา จังใดพากันกินข้าวกินน้ำซะเด้อ ข่อยได้กลับป้าแล้วได้ ข่อยก็เอาเงินเด็กมาให้เด้อบัดนี้ เออ ลืมเอิ้น เออ กินอย่างเดียว ลืมเอิ้นก็เป็น ลืมเอิ้น ลืมเอิ้นจะกินข้าว มึงแหน่ แม่ชมโม ลืมเอิ้นข่อยกินข้าว เพิ่นว่า กินข้าวจนว่าอิ่ม แม่ชมโมลาวเอิ้นตั้งแต่คำแรกพู้น เพิ่นเนาะ เออ ย่านบ่อิ่มบ่ล่ะวะ เออ เอา กลับป้าเด้อ เสือเด้อ มนเด้อ โดย เป็นวันกลับป้าเด้อ ไป เอา โอเค พี่น้องเนาะ มาไถ่มาถาม มาดินมาหัวนำเพิ่นคือเก่าคือเดิมหั้นละ ทางสาวนวลก็ได้ จังใดคลิปนี้ก็สิได้กลับปะเพิ่นก่อนบาดนี้ เอา สบายดีสาวโม สบายดี โอ้ย เอาเนาะ แม่น้องส้มโอเพิ่นก็ไปต้มน้ำร้อนให้ทางน้ำมนต์เพิ่นเนาะ เอา กลับป้าเด้อแม่ส้มโอเด้อ เออ โอเค โอเค มื้อหน้าพ้อกันใหม่เนาะ มีโอกาสแวะเวียนมาอีก พ่อพี่น้องเอ้ยเนาะ เอา จังใดคลิปนี้ไปแล้วเด้อ พ่อพี่น้องเนาะ ขอกล่าวคำว่าสบายดี